खाना रहना साधु संग करना ये मिलेगा जो आप बोले थे, बोलिए ना फिर वो क्या। जी, जो अपना घर बार छोड़ के अयोध्या में आ रहे हैं, किसी स्थान में रहने की व्यवस्था चाहते हैं तो उनको व्यवस्था मिल जाती है। वो साधु बन करके अगर रहना चाहते हैं यहाँ तो उनको किसी मठ मंदिर में व्यवस्था मिल जाएगी। मतलब पैसा नहीं लगेगा? नहीं, कुछ नहीं लगेगा, पैसा नहीं, सिर्फ संसार छोड़ के भगवान का सेवा करें और अपना रसोई पानी का व्यवस्था देखते रहें और खाते पीते रहें। अच्छा, वाह वाह वाह, थैंक यू। छावनी है, अच्छा, मनी रामदास छावनी है। अच्छा, और ये चार धाम में संत निवास है। अच्छा, चार धाम मंदिर है यहाँ, बद्री नारायण, केदारनाथ, बद्री नारायण, जगन्नाथपुरी, रामेश्वरम और द्वारकापुरी, ये चार धाम के चार मंदिर हैं। इधर पर संत निवास है और यहाँ सभी देखो संत निवास कर रहे हैं। अच्छा, सभी का रहना है यहाँ पे। अच्छा, और आश्रम की तरफ से यहाँ पंगत पानी होता है सब। अच्छा, और यहीं हम लोग सभी महात्मा रहते हैं, भजन पूजन अपना पूरा कार्य यहीं करते हैं, हवन पूजन भी होता है, चलता रहता है। अच्छा अच्छा, और है कि यहाँ से यहाँ पे वो जन्म हुआ राम, वहाँ पे जाके वो उसका जो नेपाल में विवाह हुआ है, विवाह हुआ था। विवाह होने के बाद वो तो संसार भी छोड़ के 6 महीना वहाँ पे रुके थे। एक महादेव है वहाँ पे जिसका साधना भी वहाँ पे किए थे। ठीक है, और यहाँ पे जो सीनियर सिटीजन आने से यहाँ पे रहने की जगह मिलेगा, रहने का व्यवस्था है। हाँ, सब रहती है, हर एज के महात्मा हैं यहाँ पर, सब सीनियर महात्मा हैं। सुबह का आपको खाना मिल गया आपको सुबह? हाँ, सुबह का बाल भोग में खिचड़ी आता है, चाय आता है। अच्छा, सब मिलता रहता है। आपका शुभ नाम? परशुराम दास। परशुराम दास। परशुराम दास, थैंक यू, थैंक यू। जय श्री राम। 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 बाबा जी से थोड़ा। राम जी जन्मभूमि हनुमानगढ़ी पड़ेगा। अच्छा, हनुमानगढ़ी के बगल में दाहिने तरफ महल मिनट का रास्ता है, वहाँ कनक भवन पड़ेगा। फिर बाएं तरफ आप जन्मभूमि की तरफ जाइए और अच्छा, दशरथ महल, दशरथ महल। तो कम से कम मान लीजिए कि यहाँ पे जो जितना देख रहा 1,500-2 हजार से ज्यादा मंदिर होगा तो कम नहीं है ना? ऊपर है। हाँ जी, 7,000 मंदिर है। 7,000 मंदिर है। मंदिर तो बहुत 7,000 मंदिर, घर में मंदिर मिलेगा। कम से कम 7,000 मंदिर है अयोध्या में। এই হচ্ছে অযোধ্যা, 7,000-এর বেশি মন্দির। ফলে আমার তো মনে হয় এক এক दिन एक একটা मंदिर है। मान लीजिए कि 7,000 मंदिर है, एक बाहर से आया, एक एक मंदिर पे एक एक दिन देंगे तो 7,000 दिन लगेगा। मतलब उसका जीवन शेष हो जाएगा, लेकिन मंदिर शेष नहीं होगा। मंदिर तो बहुत है, दर्शन करना है मात्र। दर्शन तो एक दिन में अपन है तो खास मंदिर दर्शन कर लीजिए बस। नहीं, दर्शन के साथ साथ देखिए, दर्शन के साथ साथ क्या होता है, एक पॉजिटिव एनर्जी आने वाला है। ये मंदिर रहने से आपको पॉजिटिव एनर्जी मिल रहा, तो ये लगातार पॉजिटिव एनर्जी मिल रहा। लेकिन पहले जब आए थे वो तो पॉजिटिव होने के लिए तैयारी हुआ जब पहले दिन यहाँ पे आए थे, है ना? ये मेरा क्वेश्चन है। थैंक यू, वेरी मेनी थैंक्स, प्रणाम। চলুন এবার আরেকটা মন্দিরে যাওয়া যাক। পরপর অসংখ্য মন্দির। এবারে এসে হাজির হলাম এই যে দেখছেন বাল্মীকির মূর্তি। এখানে খুব জনপ্রিয় এই মন্দিরটি বাল্মীকি মন্দির নামে। বিশাল বড় একটি মন্দির দেখেছেন, ভেতরের অংশ বিশাল বড়। কয়েকশো লোকের, কয়েকশো নয় কয়েক হাজার লোকের একসঙ্গে বসে প্রার্থনা করার অসাধারণ সব এদের নিজস্ব খাওয়া দাওয়া, প্রসাদ বিতরণ। এর পাশের অংশ চলুন, পাশের অংশ থেকে তো আরও অবাক লাগছে। এ কোথায় এসে হাজির হলাম? জায়গা খুঁজছি, কোথায় থাকা খাওয়া যাবে, রুটি কাপড় মকানের সন্ধান। এই যে বাইরের অংশ ডান দিকে, মন্দিরের ঠিক ডান পাশের অংশ খোলামেলা। এটা পুরাতন, এই মন্দিরের মেন পুরাতন মন্দিরটি হচ্ছে এটি, এবং এর পাশেই বেশ বড় একটি গোশালা রয়েছে। গোশালাটা এই দেখুন, এবার এই দিকটা দেখুন তাহলে পরিষ্কার কত বড় একটা গোশালা। বাবা বাবা, এখানে গোসেবা হয়। আহা, কত চমৎকার।
দেখেছেন কত বড় বড় মন্দির সব এখানে থাকা খাওয়ার সন্ধান রয়েছে। এবার সকালে এসে যেহেতু এসে পৌঁছালাম তো দেখলাম প্রথমেই দেখছি এখানে চা বিস্কুট দেওয়া হচ্ছে, আবার আরেক জায়গায় সকালের টিফিন বিতরণ চলছে। পথচারী থেকে আশ্রমবাসী সবাই অংশগ্রহণ করেছে, যারা বাইরে থেকে এসছেন তীর্থ দর্শনে তারাও অংশগ্রহণ করে এই চা খাচ্ছেন, চা বিস্কুট। আবার কেউ কেউ সকালের ব্রেকফাস্টে রয়েছে এই যে খিচুড়ি, বাহ গরম গরম খিচুড়ি। জানতে পারলাম এখানে এক এক দিন এক এক রকম, এবং প্রত্যেকটা আশ্রমেরই সকালের দিকে প্রসাদ বিতরণ, দুপুরের বিকেলবেলা রাত্রেবেলা এই চলছে। এই যে অন্ন বস্ত্র বাসস্থানের অভাবে যাদের কল পায়, যারা বৃদ্ধাশ্রম খোঁজেন তাদের জন্য তো চমৎকার একটি জায়গা। ঠেলাঠেলি আর ঠাসাঠাসিতে জগা খিচুড়ি না হয়ে এসব জায়গায় আসাই তো ভালো, তাই নয় কি? চমৎকার আশ্রম আর আশ্রম এক একটা। তবে এখানে কিন্তু একটা জিনিস, টোটোর দৌরাত্ম্য রয়েছে, ভীষণ সাউন্ড পলিউশন রয়েছে। তবে মূল রাম মন্দির থেকে প্রায় 1.5-2 কিলোমিটার এখন এই মুহূর্তে দূরে রয়েছি। এই আশ্রমগুলো সবই প্রায় 1.5-2 কিলোমিটার দূরে। অসংখ্য, জানতেই তো পারলেন, এই যে দেখছেন মঠের ঠিক বাইরের কড়া নিরাপত্তা, প্রত্যেকটা মঠেই আশ্রমগুলোতে খুব চমৎকার সব আয়োজন। দেখেছেন বাইরের পোর্শনটা। আপনারা যারা রুটি কাপড় মকানের সন্ধানে বৃদ্ধাশ্রমের খোঁজ খবর করছেন তাদের কাছে আন্তরিক অনুরোধ রইল, তীর্থস্থানগুলোতে রুটি কাপড় মকান অন্ন বস্ত্র বাসস্থানের যথেষ্ট সমৃদ্ধ ব্যবস্থা রয়েছে, সেদিকে নজর দেওয়াই বেটার হবে। এটা আজ না হোক কাল একমত হবেন আমার সঙ্গে। আজ এ পর্যন্ত। এই ভিডিওগুলো দেখানোর পেছনে আমার চ্যানেলের সকল মেম্বার, যে সকল গুটিকতক মেম্বার রয়েছেন তাদের প্রতি আমার অন্তঃস্থল থেকে প্রণাম। আপনারা যারা কোনো ভিডিও দেখে হঠাৎ করে ফোন করেন দয়া করে করবেন না, ধারাবাহিকভাবে এই চ্যানেলের ভিডিও দেখুন। ভালো ভালো প্রতিষ্ঠান, যে সকল বৃদ্ধবিদ্যার সঙ্গে কথা বলেছি তাদেরও সেই একটা সময় দুঃখ যন্ত্রণা ছিল। আপনারা যারা দুঃখ যন্ত্রণা নিয়ে ফোন করেন, বৃদ্ধাশ্রমের খোঁজখবর করেন, অসংখ্য স্থান রয়েছে এই পৃথিবীতে, এই ভারতবর্ষে, এই পশ্চিমবঙ্গে, সেসব জায়গায় যাওয়া শুরু করতে পারেন। আজ এ পর্যন্ত, ভালো থাকবেন। অসংখ্য ধন্যবাদ আপনাদের সবাইকে অন্তরের অন্তঃস্থল থেকে প্রণাম জানিয়ে এখানে শেষ করছি। ভালো থাকবেন, অসংখ্য ধন্যবাদ আপনাদের।